와, 폭염이 찾아왔습니다. 또 형들 어디 안 가나? 저기 장작해러 가야 돼. 장작해러 가야 돼. 지게 지고 장작해러 가야 돼. 아, 참. 산모로 좋은데 나중에 되면 이게 저기 이렇게 해갖고 병이 생기더라고. 이렇게 올해는 뭐 약을 쳐야 되나. 그래도 올 많이 달렸는데, 모금이스럽게 달렸는데 요렇게 되던데. 그래도 큼지막하게 달렸어. 저 위에도 먹을 수 있겠지 뭐. 아니 이장님 오늘은 왜 톱을 했쇼? 아유, 땀을 흘려야지. 땀을 흘려야지 사람이. 아유. 이건 3통은 해야 되겠는데. 얘도 3통은 해야 되겠네.
도끼가 맛이 같다. 아, 단단하네. 뭐야? 또 가운데 또 온기가 있구나. 왜 이렇게 오늘 비가 와서 그런가 잘 안 붙는다. 황도야, 어디가? 일와! 일와! 황도! 아유, 더워서 갈려는 모양이야. 갈겨! 일와! 같이 가야지, 인마! 내가 더 덥지, 인마, 너보다. 어우, 이런 건 짊어가면 딱 좋은데? 이건 한번, 이것도 좋은데, 나무.
저거는 그냥 메고 가야지 뭐. 칼 갖고 왔죠? 그럼요. 당연히 칼 갖고 왔죠. 안 빠져. 아우, 너무. 아우, 이거 안 빠져. 아, 진짜 쓰레기 많다. 너무 많이 가져가도 무거워. 그만해요. 살짝 저기 갖고 와야 될 것 같은데, 시계를. 시계도 엄청나죠? 나무는 많이 가. 정작 많네.
장작 많네. 여기 사다리 좀 지게 갖고 와야 되겠는데? 여기서부터. 아우, 안 빠져. 아우, 안 빠져. 저기도 있다. 아, 저건 무거워. 여기도 있다. 안 빠져. 그냥 씨발 지게를 갖고 오면 못 들고 가. 그냥 들고 가야지. 아, 쓰레기 진짜. 어마어마하게 쌓였다. 저 허연 것들이 다 쓰레기거든요, 지금. 바다에 있는 게. 여기도 그렇고. 어제 풍랑주부가 있어서 다 밀려 내려갔어요. 다시 들어오는 시점이에요. 우리 구독자님들하고 으쌰으쌰해서 또 한 번 치겠습니다. 일단 이장님 연결. 근데 너무 무거울 것 같은데. 얘는 말렸다가 제가 이것도 무거운데. 이것도 말렸다가 지금 이것도 무거워. 얘도 묶어놨는데? 얘도 빼.
바다로 넘어하러 오는 사람 봤슈? 바다로 넘어하러 오는 사람 이장님밖에 없지요, 대한민국에. 들만 아가씨요? 접어야 알지요. 아유, 대나무 큰 거 몇 개 쥐고 가야 될 것 같은데, 이제 와서 큰 것들 몇 개 있는데. 오늘 샤워 좀 한번 하고. 묻곤한데 지금 저 안에 먼저 해가 좀 올라가 있거든요. 오늘 샤워하고 야, 이장이 근력이 좋아졌어요. 예? 야, 무거울 텐데. 무겁죠? 많이 무겁네. 아유. 구독자님들, 우리 한번 쓰레기 한번 치우시죠, 이거. 어? 우리 먹거리로 다 들어가는 거니까 우리 으쌰으쌰해서 한번 치우자고요. 자, 오늘도 환경보호 했습니다, 엉덩이장은.